안녕하세요. 삶은 육물이 아닌 오물오물 냠냠 오물입니다. 다들 실시간 많이 들어와 주세요. 오랜만에 푸사 바꿀까? 카챗이요? 네, 푸분이에요. 근데 무슨 문제라도 있나요? 설마 도윤이나 뭐 맘대로 푸사를 한 그런 이야기? 또 곤란해지네. 근데 지훈 버짝이요? 제 밥 모자라서 더 화나네요. 지훈이 좀 데려와 주세요. 부탁드립니다. 긴 말 안 할게. 너 푸사 무슨 일이야? 내 카츠시랑 같은 푸사네. 그래? 내 얼굴에 네이버에 떠돌아다니는구나. 어디 블로그인지 말해주겠니? 신고 좀 하게. 응, 푸본. 사과 안 하네? 나 네가 내 카츠프다 도용한 거 다 알거든? 내 얼굴이라 신고할 맛 잘 난다, 야. 야, 둘러댈 걸 둘러대. 도용 금지 써놔야지만 도용하지 않는 거야? 웃기네. 응, 신고할게. 얼굴 보면서 얘기하자. 쫀 거 아니지? 쫄았네. 당장 푸사 내리고 내 갤러리에서 내 사진 삭제해. 이쁜 거 알아. 사과 고마워. 다시는 하지 마. 네? 전 영상도 11분이고 이번도 16분인데 편집이 좀 어려워서요. 그래도 노력은 해볼게요. 전 그러시면 다른 유튜버들 영상 보세요. 하루에 핸드폰 3시간밖에 못하는데 그거 편집으로 다 쓰나요? 좀 저도 이해 좀 해주세요. 비교하지 마세요. 그리고 해달라는 것도 아니고 올리삼요 키읔 이러시면 저는 명령으로밖에 안 보이거든요. 적당히 하시죠. 저도 이게 최선이거든요. 말이 되는 소리를 좀 해주시겠어요? 시청자가 왕이라서 이짓하나요? 시청자가 왕이면 뭐예요? 이 채널은 제 채널이라 권력은 저한테 있는데. 아까부터 재촉하시는 거 너무 추해요. 편집을 님이 합니까? 제가 하지. 제가 부담스러운 거 억지로 강요하지 마세요. 저도 영상 길이 늘리고 있어요. 더 이상 님이랑 얘기하고 싶지 않네요. 차단이요. 미안한데 시청자와 이런 일이 일어났는데 영웅을이라는 단어는 좀 안 맞지 않니? 눈치 보면서 단어 선택해줘. 안 보면 되잖아. 그걸 꼭 말해야겠어? 눈치도 적당히 있어야지. 평가해달라 한 적 없는데? 혼자 심사위원 놀이 하는 거야? 망하겠네. 왜 혼자 발끈해? 먼저 한 건 너 아닌가? 난 그냥 알맞는 대응을 했을 뿐인데 난 잘못 없어. 맞다. 미안해. 까먹었어. 최근에 얘기 안 하길래 나도 완전 잊어버렸음. 지금 하자. 7시간 끌게. 그래, 그럼 하지 마. 실시간이나 계속 해야지 뭐. 야, 기다려봐. 뭐야, 카톡 보니까 약속 시간이. 야, 1분도 못 기다려주는 거야? 1시 하기로 했는데 지금이 1시 1분이거든? 당당한 거야? 아니 이게 왜? 네가 하기 싫다며 사과했잖아. 그리고 어이가 없네. 야, 사과했는데도 짜증내고 지금 하자 해도 짜증내고 나한테 뭘 바라는 건데 1분도 못 기다려주면서 말이 많네. 나는 네 약속 30분이나 20분 늦은 것도 다 봐줬는데 참 이기적이다.
대체 짜증내고 이기적인 나랑 대화하려니까 내가 좀 아까워서. 절교하자. 매번 이렇게 니만 이기적인 행동 받아주는 거 그만할래. 짜증나니까 실시간 꺼요. 얘 계정 해킹이나 해서 이미지 망쳐야지. 안녕하세요. 카나다라 마바사 아연입니다. 이미지 망치려면 근데 내가 실시간 키면 1초 안에 100명은 들어와야 하는데 뭐 하는 거야 구독자는. 그래 이 멍충아 어쩔래. 근데 뭐 싸울 거야? 그럼 덤벼. 짱나네. 오늘이랑 절기여서 기분 빡치는데. 저게 뭔 팬이야. 오 나 좀 잘하는데. 그래 뭐 어쩌라고. 진짜 님들 오물 있잖아. 계속 말빨만 더럽게 쓰고 진짜 그게 너무 짜증나. 님들 꽤 구치해. 깨고 천막이던데 질투나. 어쩌라고. 도움 안 되네. 실시간 끔. 바이. 죄송해요. 개인 사정 때문에요. 가시킨 오물입니다. 잘됐다 박아윤. 뭘 하시는 건지. 저는 악플한 적 없어요. 오해하신 것 같네요. 죄송한데 저는 님이 누군지도 님 영상 보지도 않았는데요? 근데 자꾸 오기 싫으면 제 측은 좀 곤란한데. 제대로 좀 듣고 실망해줄래요? 전 악플된 적 없어요. 님이 오해한 거겠죠? 아니면 이름을 잘못 봤다던가? 제대로 확인하세요. 제가 악플? 제 말 좀 듣고 몰아가실래요? 그리고 물타기 하지 마세요. 아직 정확한 거 아니거든요. 했는데 뭐요? 제가 했다고요? 님 제가 볼 땐 그냥 순전히 악플 보고 흥분해서 이름 대충 갖고 다른 사람이 쓴 거 저한테 그러시는 것 같은데 이름 다시 보세요. 그야 두고 보면 알겠죠? 여기 워터파크 아니니까 물타기 작작하세요. 딱 봐도 알겠네요. 맞죠? 흥분해서 대충 보고 생 사람한테 본 거. 처음부터 제대로 보셔야죠. 보는 게 쉬운 거예요? 이제 어떡하실 거예요? 네, 사과 받을게요. 앞으로 사람 모이지 마세요. 그리고 물타기 하신 분들? 네, 근데 여러분들께 할 말이 있는데 저 사실 엄청난 부자예요. 그럼 당연하죠. 이 슬라임 얼마인지 아세요? 11억이던데. 근데 느낌이 별로네요. 그냥 기부했다 쳐야죠. 에이, 하루 용돈인데. 그러게요. 방 10개에다가 돈을 꽉 차게 저장해놔서 모르겠는데. 돈방이 부족해서 이사 가려고요. 최소 100만 평은 돼야지. 슬라임 정리해서 1000개밖에 없어요. 다른 얘기요? 최근에 집 청소부 해주시는 분들께 보너스로 1억을 더 드렸지요. 그분들이 엄청 좋아해주셨어요. 아윤이? 뭐야, 뒷담화 정도로 태어난가? 내가 걔 이미지를 망쳤는데 뭐지? 진짜? 데려와줘 걔 좀. 나도 심각해. 너 네 뒷담 깠다며. 유진이가 말해줬어. 해명 좀 할래? 웃긴다. 네 좋을 땐 유진이한테 뒷담 까더니 유진이가 꼰질래니까 이제 싫어? 친구 다루기 쉬운가 보다. 그러니 친구가 없지. 뒷담은 왜 깠어? 싸워서? 야, 싸워서 뒷담 까는 거 그거 너무 찌질하던데. 내용 좀 알려줘. 그러면 곱게 수습이나 할 것이지 생생한 뒷담하고 찌질하게 왜 그래? 시켜먹이다.
그냥 싸우면 무조건 싸운 사람이 범인이라고 생각하는 거야? 네 이메일이랑 비번 모르는 내가 뭔 해킹범이야? 그리고 뒷담화 주제. 아직 타자는 잘 치네? 어쩌긴 몰라서 물어? 호되게 당해야지. 나이가 몇인데 아직도 뒤에서 그러니? 내 앞에서 못할 말 뒤에서 하지마. 뒷담은 내 이미지를 망치는 게 아니라 네가 찌질하나 이런 거 알려주는 것이야. 알겠지? 몰랐지? 뭐 멍청해서. 아니야. 할 말이 그거밖에 없어? 사과 안 해? 그러면 네 부모님께 연락도 해야지. 왜? 넌 내 말 안 듣잖아. 네 자존심 때문에. 부모님 언급하니까 바로 사과하네. 너 찌질해. 해킹범 아니라고 그만 물어봐. 나 너처럼 찌질한 애는 아니거든? 동급 취급하지 마. 어쨌든 카톡으로 사과 제대로 해라. 나가줘 실시간. 네? 지금 그걸 피드백이라고. 죄송한데 무편집은 모두가 쓰는 거고 각자의 편집 분위기가 있는 건데 그건 동의하지 않는 부분입니다. 그건 피드백이 아니라 부탁 아닌가요? 자꾸 이상한 피드백 주시네요. 실례는 아직 안 할 거예요. 하하, 피드백 안 받아요. 안녕? 내 실시간은 왜? 아, 그렇구나. 야, 지금 네 여친인 주연이 실시간 켰다. 알람 왔어. 지연이 실시간 가. 그래. 그래. 아니, 아직은 없어. 근데 그건 왜? 아, 맞다. 저번에 그냥 나가게 하고 연락을 안 받네. 응, 고백받았어. 엥? 뭐라는 거지? 너 누구니? 박성훈 맞아? 네 여친 있잖아. 근데 그건 아니지 않아? 어? 도란띠? 여친 있는 애가 지금 이게 뭐 하는 거야? 장난해? 응, 나도 안 좋아해. 이거 싹했고 지연이랑 다른 친구들한테 알릴게. 나쁜 놈. 바람 피울 생각하지 마. 차단할게. 징그러. 여러분들 ASMR 한번 해볼게요. 채팅 치지 말아주세요. 다들 쉿. 반모 안 받아요. 제발 쉿 해주세요. 됐네요. 안 할래요. 반모 안 받는다고요. 반모 재촉 그만하세요. 반모 안 받고 있으니까 자꾸 채팅 도배하면서 반신 자제해주세요. 진짜 오늘 왜 이러지? 반모 안 받는다고 몇 번 말해요? 진짜 좀 들으시면 안 돼요? 아까부터 제가 하지 말라고 주의를 했고 경고를 했는데 자꾸 하시는데 반모 안 받는다고 했잖아요. 근데 어린애처럼 자꾸 왜 징징거리세요? 진짜 짜증나게 자꾸 도배하시고 재촉하시면 당하는 저는 얼마나 부담스럽고 짜증나는지 모르시죠? 참다 얘기합니다. 님이 먼저 버린 일입니다. 제가 저렇게 말을 했는데도 왜 더 그러세요? 도대체 무슨 생각으로 그러세요? 존경하면 수준 넘어도 되는 건가요? 자꾸
도대체 왜 제 쪽과 그 집착과 도배를 하시나요? 그만하시라고 저는 경고와 기회를 많이 드렸음에도 불구하고 이미 먼저 서서 넘은 거니 차단할게요. 제발 다른 데 가서도 존경한다는 핑계를 대척하지 마세요. 그거 진짜 보는 시청자도 짜증나고 당하는 저도 짜증나니깐요. 차단이요. 잠만. 여러분, 저 몇 명만 있으면 1000명이에요. 헐, 대박인데요? 감사합니다. 잠깐만. 구독자가 자꾸 991명이랑 998명에서 왔다 갔다 거리는데 오류난 건가요? 아니에요. 그러면 저는 이만 실시간 꺼볼게요. 16분 모바실은 처음인데 다행히 잘 끝난 것 같네요. 다음 모바실도 기대해주세요. 1000명을 향하여 이상 오브였습니다.